목소리다. 키는 난쟁이 딱딱 들어가고 신발도 없다고 맨발에 청주 있대. 어째 그래도 내가 열심히 합니다. 예, 그래도 괜찮지요? 예, 그래도 뚝배기가 자음하시 나더라고. 괜찮죠? 네, 그래. 그러면 자, 신나는 또 홍도에 오지 마라. 거기 있지? 네, 그래. 그럼 가보자. 자, 그래도 그 같은 똑같은 노래지만은 올라오면 똑같은 노래 가요. 똑같습니다. 비슷비슷 장구. 그렇지만 자기의 색깔이 있습니다. 똑같지만 자기의 색깔이 있기 때문에 볼거리가 있다는 거죠. 그래서 내 색깔이 있고 우리 정현이 색깔이 있고 우리 뚝지풍마님 색깔이 있고 그래서 다 각각이 다르기 때문에 각설을 따라서 다 똑같은 것이 아닙니다. 다 자기 색깔이 있고 다 다릅니다. 그래서 볼거리가 있다는 겁니다. 그래서 자, 홍대에 오자. 가자.
세상에 우리 프로기장은 이렇게 연예인들이 많이 오셔. 예, 우리 여기 76번째 우리 남편은 예, 원래 가수요. 근데 오늘 시골에 부모님 계시는데 그 나는 며느리는 시집가고 무대를 해야 되는 게 있고 그 신랑만 갖다 먹자니 그 북쪽 먹다가 지금 바로 왔어. 예, 얼마나 열심히 살요. 그래도 마누라 고생한다고 꽃다 말다가 여기다 다 꺼내갖고 주잖아. 어떤 놈이 그러겠어. 먹자니 푹 먹다가 나갔다 뛰었었어. 그래도 당신밖에 없어. 여보 내가 오늘 밤에 잘해줄게. 예, 내가 일찌감치 가서 입을 피자고. 주번 10원 몸에 10원씩이나 일하네. 몸에 끼쳤다 10원 괜히 받아요. 저까지 괜히 오라겠네요. 야 막내야 네가 내 대신 하면 안 되냐? 안 돼. 너 빨아야 연습했잖아 이 새끼야. 안 돼? 어? 연세는 있기는 있는데 내가 심한 연세가 안 맞아. 키가 지것이 아니더라고. 여보 연세 키가 야 누구 좀 봐봐. 감기 안 왔지? 색깔이 틀리지? 예, 안 맞아? 예. 그걸 여보 그거 밤새 뜯다가 그 연세 다 끊어. 자동차에서 있으면 끊어. 시골 어째 시골을 나오는 오늘 그래 친구들 연세가 좀 그 너무 약한 거 아니야? 그놈이 커. 여름이 크지? 그럼 시골을 다 꺼내가 나는. 응 그래 어디야? 그거 이거 가운데 다리 쫙 벌려봐. 거기다 충전기라고 시켜보게. 아니 충전기 시키라고 그래요. 아 당신한테 아무나 대가리 다리 벌려봐. 시골아 벌려봐. 시골 자기네 거기다 충전시켜. 아니 이러고 이치라고 10원씩 나왔다. 연병을 허물면 올라가잖아. 여보 내가 준비 샀어. 식전에 잡수시 오면 연병을 도망가면 되겠네. 오늘 맞지 않아. 아유 참말로. 그래야 저 여보는 원래 처불러 쓴 게 난타랑 강대로 해갖고 템포 160에서 마이크는 이런 거 이제 가자. 이걸로 템포 160원 해서
시원하게 잘했어요? 우리 한국 사람들은 막 때려 부셔야 돼. 조용히 늘터지고 오면은 지금 다 가버려. 하여튼 연식이 있으나 없으나 막 두드러 패는 걸 좋아하더라고. 시들한테 연병 한번 피고 연병을 해. 근데 시부가 늘터져가 보면 저같이 집에 가면 내지 가자. 시부하고 재미없다. 아우 시부이 신이 나야 돼. 가 재미없어 이런다니까. 근데 우리는 연병 늘 때는 작아갖고 분위기하고 작아갖고 연병을 하잖아. 네, 파닥파닥 뛰고. 그거 뭐야 가수들은 말이요 노래 쉬고 끼리야 부르면은 그것들 노래 쓰고. 예. 근데 우리 연예인은 거기서 난리가 납니다. 그 건반 있죠? 건반 치시면서 막 이렇게 사람 미쳐. 섹스폰도 막 부르면서 막 이렇게 했는데 오네. 근데 우리 프로그램장에 오셨더만이 이제 그 에너지를 전략하기 위해서 여기서는 안 하시고 노래를만 합니다. 예. 그렇게 나는 박수 한번 주시오. 여기 우리 남편은 이 못하는 것이 없어. 참일 잘하게. 하여튼 그냥 모든 것이 없어. 무엇이든 노래 잘하게. 예? 옷 입혀놓으면 영화음악에 탤런트 못자르고. 예, 근데 벌써 오늘 옷자리 벌받아서 이렇게 멋있는데 얼마나 멋지겠어. 지금 보는 이 순간이 멋져본디. 아이고 내가 당신 싹 버리고 오늘부터 싹 처리해볼게 내가. 일본으로 할게 내가. 걱정하지 마라. 아이고 힘내. 행이나 또 딴 놈한테 갈까봐 지금 오늘 옷자리 푹푹 와버렸어. 아이고 내가 이렇게 인기가 많어. 연대가 채워졌어도 혹시나 부르는 게 불안한 게 특수연대 가서 풀어볼까봐. 아이고 참말 완장하네. 그러면 있잖아. 이번에는 그거 시작은 그 영수산이지 진짜인가 하고 장구밴드 좀 한번 가보자. 예를 두드러 부셨은 게 이제 조용하게 노래 한번 딱 하고 또 두드러 패야지. 계속 두드러 기대기가 시끄러워 안 돼. 강력하게 있어야지. 그게 안 그려? 내가 맞지? 예? 안 맞아? 맞아. 목소리가 어쩌고 안 좋고. 그러니 앞으로 와. 아이고 참말로 그냥 아따 우리 언니 천재 내버려둬야지. 언니 특식이야 그가. 그래 언니 오늘 무조건 오시면 고리 앉아보셔. 특식이요. 아무나 못 앉아 그거는. 우리 남편이 그거 잘했는데 옆쪽으로 완도가 딱 구두적 걸리니까 봐 이쪽으로 이사 왔어. 그래. 자 그러면은 이번에는 자 우리 또 영수산에 되지 한번 하고 진정이가 꼭 부르고 또 한국에 대한 시간을 하겠습니다. 여러분 시간 한번 가요. 제
목소리를 떠올리며 주고받던 그 사람 잊을 수가 있을까요? 당신이라면 잊으려고 죽어도 잊을 겁니다. 죽어도 잊을 겁니다. 괜찮아요? 아이고 몸에 B급들만 나오네. 홀이나 지금처럼 뚜근육을 내가 테이프로 붙여보든지 해야 돼. 아이고 지지배가 뚜근육이 얼마나 좋은가. 연뼈 도마고 한장이요. 아이고 너는 어저께 언제 뒤졌다 너는 내가. 예, 내가 그래도 지지배야 꽃다발이 2개나 돼요. 예, 2개나 너는 한 번도 못 받았지? 예, 또 돈 있는 거 찾아보자 지지배. 내가 벌써 다 뺐지 지지배야. 예, 아이고 저런 지지배 누가 갖다 썼으면 좋겠어. 혹시 필요한 사람 없어? 응, 어째 필요해요? 응, 안 필요해. 식성이 안 땡겨. 연표, 열분은 영 아닌데 효리가 식성이 까다롭다 이거. 보통이 아니다. 너도 아니요? 이쪽도 아니라는데 식성이도 안 땡긴대. 그러면 언니는 어디 가셨어? 여기 오빠. 어? 어디 가셨어? 저쪽으로 가셨어? 갑자기 싸우나 보다 야. 그럼 오빠 아쉬운 대로 갖다 쓰시오. 싫어? 식생이 까다로워. 그래도 이편 다시 믿으려고 그래도 언니를 많이 챙기구나. 잘 얻었네. 예. 그 버리지 마. 가까이 가 그냥. 아, 내 입에 뭐 떨어지고 오기요. 자, 이거는 장구맨들 신나게 한번 가보자. 자, 이걸로 이제 마이크 바꿔서.
예. 자, 지금부터 이제 여러분의 시간을 갖고 노래 자랑하는 순서가 되겠습니다. 여러분들 나오셔서 한 분 한 분 모셔가지고 노래하는 순서를 갖도록 할게요.